기침 때문에 가슴과 옆구리가 아프고 쉰 목소리가 나고 밤에 잠도 못 주무시는 분들이 많습니다. 또 여성분들의 경우에는 기침을 할 때마다 요실금이 나타나는 분들이 있어서 더욱 고통스러워 하시죠. 안녕하세요. 한의학 박사 황석환입니다. 기침은 우리 몸에서 유해물질을 제거해 폐와 기도를 보호하기 위한 반사작용인데 2달 이상 지속되면 만성기침이라고 합니다. 이렇게 오랫동안 기침이 지속되면 일상이 매우 힘들어지지요. 기침을 빨리 해결하고 싶어도 병원에서 딱히 원인이 없다는 말을 듣는 경우가 많아서 환자분들은 더욱 답답하실 수밖에 없습니다. 그래서 오늘은 만성기침의 원인과 어떻게 치료할 수 있는지에 대해 자세히 말씀드리겠습니다. 만성기침의 원인은 크게 2가지로 나눌 수 있는데, 첫 번째는 기침을 유발하는 질환이 있는 경우로 후비루 증후군, 천식, 위식도 역류, 만성 폐쇄성 폐질환이나 폐렴, 폐암 등이 있습니다. 특히 후비루 증후군은 콧 속에 분비물이 증가해서 밤에 자려고 누웠을 때 콧물이 목으로 넘어가면서 기침을 유발하는데, 이런 경우에는 원인 질환인 감기나 비염, 축농증 등을 잘 찾아서 치료하면 기침도 자연스럽게 없어집니다. 2번째는 원인을 찾을 수 없는 난치성 만성 기침입니다. 이런 분들은 각종 검사에는 별다른 이상이 없는데도 5년이나 10년씩 기침이 지속되기도 하고, 찬 공기나 향수 같은 다양한 환경 자극에도 민감하게 반응하는 것을 기침 과민성이라고 합니다. 난치성 만성 기침 환자분들은 마약성 진통제인 코데인류나 신경통약, 항생제 등을 처방받는데, 이런 약들은 부작용이 있어서 장기적으로 복용하기가 쉽지 않습니다. 코데인은 변비와 졸림 현상, 신경통약은 어지럼증과 시야장애, 피로를 느낄 수 있고, 항생제는 위장에 부담을 줄 수 있는데, 특히 소음인 체질은 속쓰림, 소화장애를 일으키는 경우가 많습니다. 만성 기침을 해결하려면 각각의 체질을 잘 분석해서 그 체질에 맞는 치료를 하는 것이 중요합니다. 소음인은 감기약이나 항생제로 속이 불편한 경우가 많은데, 속을 따뜻하게 하면서 선천적으로 약한 위장 기능을 향상시켜주는 치료를 하고, 소양인은 열이 많은 체질로 이 열로 인해서 호흡기가 쉽게 건조해지기 때문에 진액이 잘 생성되게 하는 치료가 중요합니다. 태음인은 선천적으로 폐 기능이 약하기 때문에 폐 기능을 강화하는 치료를 해서 쌓여있는 담을 풀어줘야 합니다. 만성기침은 치료뿐만 아니라 생활관리도 중요한데, 첫째, 목을 청결하게 하기 위해서 맹물로 자주 가글을 해주시고, 둘째는 물을 자주 마시는 것이 좋은데, 특히 소음인은 생강, 대추차를 따뜻하게 마시는 것이 좋습니다. 셋째, 카페인과 알코올은 피하는 것이 좋고, 넷째는 가습기로 실내 습도를 적절하게 조절하는 것이 좋습니다. 치료를 받으신 환자분들은 지긋지긋하던 기침이 멈추니까 살 것 같다, 기침이 없는 삶이 이렇게 편한 줄 몰랐다, 이렇게 말씀하시는 분들이 많습니다. 난치성 만성 기침으로 오랫동안 고생하시는 분들이 많은데, 치료를 잘 받으셔서 편안한 일상을 되찾으시길 바랍니다. 오늘도 시청해 주셔서 감사합니다.